รูปธาตุนามธาตุก็กลายเป็นของสักแต่ว่าละทีนี้ มันก็ทำงานของมันไป แต่ว่ามันบ่มีเฮาไปเป็นเจ้าของแล้วอะ มันจะกลายเป็นอิสระ คล้ายๆ กับว่าเฮาออกจากกรงขังได้อะ เฮาถูกขังไว้ในร่างกายนี่ เฮาเชื่อว่าเป็นเฮาอะ แล้วมื้อหนึ่งเฮาฮู้ว่าเฮาบ่แม่นไอ้ก้อนเนี่ย เฮาคือไอ้ธาตุชีวิตที่มันบ่มีรูปร่าง ใสๆ กลืนไปกับทุกอย่าง แล้วมันแบบ มันบ่มีทุกข์ บ่มีสุข บ่มีบุญ บ่มีบาป บ่มีดี บ่มีชั่ว บ่มีอิหยังสักอย่าง มีแต่ความบริสุทธิ์เพียวๆ อะ พวกเฮาคันประจักษ์ตรงนี้ได้นะ เฮาจะเห็นถึงความบริสุทธิ์แห่งจิต มันบริสุทธิ์มากๆ จิตพวกเฮาอะ บริสุทธิ์สุดๆ เลยจิตพวกเฮาเนี่ย แค่พวกเฮาทั้งหลายจับหลักให้ดี อาจารย์เว้าชัดแล้ว อธิบายชัดเจนมากแล้ว คลิปนี้ดีมากๆ เลยคลิปนี้นะ เอาไหม ธรรมะเนี่ยมันเป็นเรื่องของจิตกับจิตตสังขาร หรือเรียกว่าเรื่องของจิตกับนามธาตุแค่นั้นเอง รูปธาตุบ่ต้องไปสนใจมันหรอก เพราะว่ารูปธาตุมีขึ้นมาได้ย้อนนามธาตุ บาลีบอกว่า อวิชชาปัจจยาสังขารา จิตมันประกอบไปด้วยอวิชชา คือจิตมันเป็นธาตุบ่รู้ มันบ่รู้ว่ามันเป็นธาตุบริสุทธิ์ เข้าใจนะ เมื่อมันบ่รู้ จึงเป็นเหตุปัจจัยให้มันสร้างนามธาตุ เกาะยึดอาศัยนามธาตุ เฮาอาศัยเสียงนี่ โคตรโง่เลย เฮาคือธาตุบริสุทธิ์นะ เป็นธาตุว่างเปล่าใสๆ นะ ธาตุว่างเปล่าใสๆ นี่ มันบ่แม่นผู้ชายผู้หญิงนะ มันเข้าใจบ่ จิตเฮาเนี่ย มันบ่แม่นผู้ชาย บ่แม่นผู้หญิง มันบ่มีอายุ มันบ่มีชื่อ มันบ่มีนามสกุล แล้วจิตมันบ่เคยมีพ่อแม่